কিতা কররা সবে? আশা করি আর আপনারা হকল খুব বেশি ভালা আছো। আর গাইজ, আইজকু তো একটা ঈদর দিন, আপনারা সবে জানইন, সবাইরে ঈদ মুবারক। আর আইজকু ঈদর দিন ভাবলাম আমি একটা ছোটো মোটো ব্লগ ভিডিও করার। জানি না ব্লগ ভিডিওটা কতক্ষণ পর্যন্ত কন্টিনিউ করতে পারমু বা কিলা আপনারারে উপহার দিতাম পারমু, তবে চেষ্টা করমু ভালা করি আইজকুর ভিডিওটা আপনারার গেছে উপস্থাপন করার। আমি কানো যাইয়ার, কিলা নমাজ পড়িয়ার বা সব কিছু আপনারারে দেখানির চেষ্টা করমু। তো চলউক্কা তাইলে আমরা নমাজো যাই, গিয়ালে বাদ বাকি পরে দেখা অইবো। তো এখন আমরা যাইরাম নমাজো, আপনারা দেখতে পাররা। আর আমরার আর একটা প্রবলেম অইছে গিয়া, আমরা একটু লেটে আই গেছি, আরও একটু আগে আওয়ার কথা আছলো। তো এর লাগি আমরা যত পারি জলদি যাওয়া লাগবো। তো চলউক্কা, ফিল্ডো যাওয়ার পরে দেখা অইবো। তো ভাই, আমরা এখন আই গেলাম ফিল্ডো। তো আপনারা দেখতে পাররা সব আই গেছইন ফিল্ডো, কিছুক্ষণর মধ্যে মানে নমাজ শুরু অইবো। তো যাই হোক, এখন আমরা নমাজ পড়ার লাগিয়া ফিল্ডো বই রইছি, কারণ কমিটির মানষে আমরারে সফ সুজা করা আর মানুষ কতজন জাগা অইবা ওটা দেখার লাগিয়া বওয়ার লাগিয়া কইছইন। তো আমরা বই রইছি। তো ফিল্ডো তো বই থাকছি, কিন্তু খুব বেশি গরম লাগের। তো ইখানো আমার এক সাবস্ক্রাইবার আছইন, তানে জিগাই আমি তান ফিলিং কিলা অর। তুমার কিলা ফিলিং অর? ফিলিং ভালা অর, রইদে পড়ি যায়। রইদ বেশি লাগের নি? তো এখন আমরা নমাজ পড়মু। তো নমাজ পড়তে ভিডিও করতে পারছি না, কারণ দারো আমার এক আঙ্কেল বওয়াত আছলা, কানোর জানি না, তাইন আর নমাজ পড়বার সময় ভিডিও করতে দিছইন না। তো এখন আমরার নমাজ পড়া শেষ। তো ভাই, সবচেয়ে বড় প্রবলেমে পড়ি আমি নমাজ পড়ার পরে, মানে অইছে কি, আমার জুতাটা বিচারিয়া পাইরাম না। তো যাই হোক, বিচারতে বিচারতে পরে জুতাটা পাইছি, মানে 1 কিলোমিটার ও সাইডে এখান আর 1 কিলোমিটার হো সাইডে এখান। তো যাই হোক, অনেক কষ্ট মষ্ট করিয়া জুতাটা লইয়া বারে বাইর অইলাম। বারইয়া দেখি সব আমারে যাইরাগি ফালাইয়া, তো দৌড় মারি আমি গিয়া তান তানোর লগ ধরলাম। লগ ধরিয়া দেখি আমার লাখান সিফাত আর ইনো কেউ নাই। তো আরও একটু আগে গিয়া দেখি ইখানো একজন গোপ্রো লইয়া ভিডিও করের। তো বেটারে হাই হ্যালো দিয়া আই গেলাম ঘরো। তো গাইজ, এখন আমি আই গেছি ঘরো। আপনারা হয়তো কইতে পারইন, অত জলদি ঈদ শেষ নি? তো ভাই, আমরা যারা বিদেশ থাকি, তান তানোর লাগি তো মানে ঈদর নমাজ পড়িয়াউ ঈদ শেষ। আসলে তেমন জাগাত ঘুরা যায় না বা তেমন জাগাত যাওয়া যায় না। তো যাওয়ার আর জাগাত প্ল্যান আছে মেলাত, যদি যাই তাইলে ব্লগ করিয়া আমি আপলোড করমু, আপনারা কমেন্ট করি কইবা। আর আইজকুর লাগি অতখানো থাকউক, ঈদ মুবারক। আমি আশা করমু আপনারার সবর ঈদ খুব ভালা গেছে বা সুন্দরে কাটিছে। তো অসংখ্য ধন্যবাদ সবাইরে ভিডিওটা দেখার লাগিয়া। আর কিলা অইছে জানি না, যদি খারাপ লাগে দেখতে তাইলে মাফ করবা। ধন্যবাদ।